రాష్ట్ర ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు కుప్పం నియోజకవర్గంలో 3 రోజుల పర్యటనలో భాగంగా రెండవ రోజు శనివారం కుప్పం పట్టణంలోని నలగంపల్లిని సందర్శించారు. నెట్ జీరో విధానాన్ని విజయవంతంగా అమలు చేస్తున్న నలగంపల్లి గ్రామాన్ని రాష్ట్రానికి ఆదర్శంగా నిలబెట్టాలని ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు అధికారులకు సూచించారు. నలగంపల్లిలోని నెట్ జీరో విధానాన్ని అమలు చేస్తున్న ఇళ్లను ఆదర్శంగా తీసుకోవాలన్నారు. సోలార్ రూఫ్టాప్, సోలార్ ఇండక్షన్ కుక్టాప్లు, వర్షపు నీటి సంరక్షణ, కిచెన్ కంపోస్టింగ్, టెర్రస్ గార్డెనింగ్ వంటి విధానాలు బాగున్నాయన్నారు. నలగంపల్లి నమూనాను కేసు స్టడీగా తీసుకుని కుప్పం వ్యాప్తంగా నెట్ జీరో విధానాన్ని విస్తరించాలని అధికారులను ఆదేశించారు. ఈ కార్యక్రమంలో చిత్తూరు జిల్లా కలెక్టర్ సుమిత్ కుమార్ అధికారులు పాల్గొన్నారు.